Yeta Macharangam Ruddi Sadhistuna, Gramina, Ardika Ruddilo, Kielaka Patra Poshistuna Pasu Sampada, Padi, Machaparasramanu, Yeno Savali Vedistunai, Vatni Adigam in Shanduku, Andabat Lavana, Athyadnika Sanketika Parignanam, Yantrato, Hyderabadlo, LDF India Perita, Jatia Pradarsana Yerpa Chesaru, Macharangam Balopetam, Raitanga Sankshemam, Vyapara Abhruddiki, E. Exhibition Yantagano, Torpatunari Bhavistunaru. Hyderabad Vedika Livestock Dairy Fisheries LDF India Perita Jatia Pradarsana Sandariga Saktundi Pramukha Samastala Samyuktanga Mood Rosal Part Nervahinche E. Pradarsananu Jatia Machia Abhruddhi Samastha Chief Executive LN Murthy Nabard CGM Susila Chintala Praraminchar Nanyamaina Utpatulu Sarfara Chedame Lakshanga Jatia Antarjatia Samastalu Tama Utpatulu Pradarsistundamto Telakin Chanduku Ankura Kendra La Vyavastapakalu Parsravakvetalu Raithulu Mahilalu Poti Padutunaru Telangana Prabhutvam, Matyasaka, MSME Sahakaramto, E. Pradarsana Jarugutundi, Mishrama Chepala Pempakam, Recycling, Aqua System, Ornamental Marine Fish Vanti Vidhanallo, Utpatti Baga Pempondinchenduku, NFDB Protsahistundi, Padi Parisrama, Matya Sampada, Paryavarana Vyavasthala Bhavishyattu Drushtya, Athyadhunika Sanketika Parignanamto, Bhinna Reetullo Yantralu Ikkada Pradarsistunnaru, Ankura Samasthala Advaryamlo, 100ku Paiga Stallu Kolugu Teerayi. Model. So that is straight away they can apply to the NFDB where small projects like 5 to 6 crores project was there. That 1.5 crores non-refundable subsidy for rail seed production. Prime Minister, Honorable Prime Minister's target is by 2025 220 lakh ton produce. So we have reached the 170 lakh ton. So remaining 50 lakh ton target on the we are confident that achieve chesta mani. So for that actually throughout the country, northeastern state undachu, mana coastal states, Himalayan states and central states, anni kalisi, we are conducting fish festivals, then exhibitions, then all research organizations, Krushi Vignan Kendras, we are connecting and working them. So that issue is farmers' ki information. We have tanks for fish farming, especially create freestanding tank, fish farming, and filtration systems. We manufacture farming tanks, complete fish ecosystem. We manufacture this life 30 years plus. దేశంలో మత్స్యరంగాన్ని సన్రైజ్ సెక్టర్గా కేంద్రం గుర్తించి 5 ఏళ్లలో ఆత్మ నిర్భర్ భారత్ అభియాన్లో భాగంగా ప్రధానమంత్రి మత్స్య సంపద యోజన పథకం ప్రవేశపెట్టింది. ఈ పథకం కింద 20,500 కోట్ల రూపాయలు వెచ్చించింది. ఇందులో కేంద్ర రాష్ట్ర ప్రభుత్వాల వాటాలతో కూడిన 65 పథకాలు అమల్లో ఉన్నాయి. నీతి ఆయోగ్ గణాంకాల ప్రకారం కోవిడ్ సమయంలో 8.5% వృద్ధి సాధించడం ద్వారా మత్స్యరంగం రికార్డు సృష్టించింది. చేపలు రొయ్యలు పీతల ఉత్పత్తికి కొదవ లేకపోయినా నాణ్యత దెబ్బతినకుండా వినియోగదారు అందుబాటులో ఉన్న సవాళ్లు అధిగమించేందుకు ఈ సదస్సు ప్రత్యేక దృష్టి సారించింది. ఈ ప్రదర్శనలో సముద్రాలు నదుల్లో లభ్యమయ్యే భారీ టూనా ఫిష్ 13 కిలోల బొచ్చ అరుదైన పీతలు సందర్శకులను ఆకట్టుకుంటున్నాయి. సారెస్ట్ సంబంధించి మీకు ప్యాకేజింగ్ లో గానీ వాక్యూమ్ ప్యాకేజింగ్ గానీ మీకు లైవ్ స్టాక్ గానీ డైరీలో గానీ సో మనకు సంబంధించినప్పుడు వరకు ఎగ్జిబిషన్ ఎక్కడ లేదు. ఈ ఎగ్జిబిషన్ లో మీకు ఏంటంటే కావాల్సిన హోటల్ ఇండస్ట్రీకి సంబంధించిన మీకు మీట్ కావాలన్నా లేదనుకుంటే ఒక ఏమైనా ఎంటర్ప్రీనర్స్ కొత్తగా ఏమైనా ఒక ప్రాసెసింగ్ యూనిట్ కానీ ఏదైనా స్మాల్ డెవలప్ చేయాలన్నా ఎన్ఎఫ్డిబి వాళ్ళు ఉన్న సబ్సిడీస్ కానీ ఎన్ఎఫ్డిబి స్టాల్ కూడా పెట్టడం జరిగింది. రేపు ఎల్లుండి కూడా అంటే థర్స్డే ఫ్రైడే సాటర్డే 3 రోజులు ఎగ్జిబిషన్ ఉంది. తప్పకుండా వచ్చి సందర్శిస్తారని ఈ ఎక్స్పో ఇప్పుడు వరకు జరగలేదండి. ఇది ఇండియాలోనే మనం ఫస్ట్ టైం అటెంప్ట్ చేసాం. సో ఫస్ట్ అటెంప్ట్ కాబట్టి ఆల్మోస్ట్ మాక్సిమం పీపుల్ రీచ్ అవ్వగలిగాం. సో దీన్ని చూసి మళ్ళీ నెక్స్ట్ ఇయర్ కూడా ఇదే టైం మళ్ళీ పెట్టాలని అనుకుంటున్నాం. సో ఆల్మోస్ట్ అన్ని మిషనరీస్ అన్ని కూడా వచ్చినాయి. ఇవాళ ఈ రోజు ఎల్డిఎఫ్ ఈవెంట్ కి నబార్డ్ సపోర్ట్ చేస్తుంది. ఈ ఈవెంటే కాదు, అదర్వైజ్ కూడా మేము లైఫ్ స్టాక్, యానిమల్ హస్బెండరీ, తర్వాత అగ్రికల్చర్ కి అనేక రకాలుగా సపోర్ట్ ఇస్తాం. ఫైనాన్స్ కాకుండా డెవలప్మెంట్ కూడా, ఎస్పెషలీ ఈ ఈవెంట్ లో ఈ టెక్నాలజీ, రకరకాల టెక్నాలజీ వేరియస్ పార్ట్స్ ఆఫ్ ద కంట్రీ కొంతమంది బయట నుంచి కూడా వచ్చున్నారు. ముందు ముందుగా మనకి ఇకానమీ ఫాస్ట్ ఫార్వర్డ్ గా గ్రో అవ్వాలి, మనకి న్యూట్రిషన్ ఈ సెక్టర్ లో చూడాలి, మనం నేచురల్ ఫార్మింగ్, ఆర్గానిక్ ఫార్మింగ్ కూడా చేయాలంటే ఈ మొత్తం టెక్నాలజీ మనం ఫార్మర్ కి రీచ్ అయ్యేటట్టుగా చూడాలి. సో ఈ విషయంలో నాబార్డ్కి మంచి రోల్ ఉంటుంది. ఈ టెక్నాలజీస్ ఇంకా కొద్దిగా మనం ఇంకా డీప్ గా చూసుకొని మేము రెప్లికేట్ చేసేటట్టుగా చూడగలుగుతాం. ఆక్వా రంగానికి సంబంధించి అత్యాధునిక పరిజ్ఞానంతో మొదటిసారి హైదరాబాద్ వేదికగా ఎల్డిఎఫ్ ఇండియా పేరిట జాతీయ ప్రదర్శన జరగడం గొప్ప పరిణామంగా చెప్పవచ్చు.